GT 여러분, 2025년 9월 금전은 완전 정리해드립니다. 1일부터 8일까지는 새로운 투자 제안이나 부업 기회가 들어올 수 있습니다. 특히 5일부터 6일은 기인을 통해 금전 소식이 들어올 가능성이 높습니다. 9일부터 20일은 지출이 늘 수 있으니 불필요한 소비를 줄이는 게 좋습니다. 14일부터 15일은 서류 계약 관련 실수가 없도록 재확인하세요. 21일부터 30일은 재물 안정과 빚 정리가 가능하며 장기 저축을 시작하기 좋습니다. 9월에 GT는 기회를 잡고 지출은 조심하는 달입니다. 금항아리 톡톡 누르고 9월 재물복 받아가시길 바랍니다.